ও যে ফুয়া যে ভারতর প্রতিভা বেটি ওগু দিয়া যে আমারে হাই বানাইলো। হ্যাঁ। ওকে এখন ফেসবুকো আপনে কুনটা পাইছইন না নি? জি না, আমি এখনো নেটো ঢুকছি না। ও আমার মান সম্মান লইয়া আগে খেলাইলো, ওকে দরকার পড়ে। হ্যাঁ। তার ডুবি খানো তার বাড়ি সারিকার ডুবি। আচ্ছা, আমি আচ্ছা। বইন ভাগনি লইয়া দরকার গেছি, চা পরান গেছি। অনু হে আমার লগে কত বড় খপাখপি করছে, ফটো মারিয়া দেখউক্কা আপনে, ফেসবুকো পাইবা। আচ্ছা, ও, ইগুর ফেসবুকর নাম কিতা রে? আমার হাসি। ও, তার নাম আহমদ সুফিয়ান খান, ইউপি খান, সারিঘাট বাড়ি, বুঝছইন নি? চিনছি, ইতা আমার লাগা গ্রাম, কউক্কা। ও ভাই, এখন হাজার হাজার ভিউ অইয়া মানষে আমার আপন ভাগনি লইয়া আমি গেছি, বইন ভাগনি লইয়া, হুরুতা মুরুতা লইয়া আমি গেছি। হে আমারে কতিগু কইছে, বলো না ভাই, এখন হুরুতা বেটিন বেটিন লগে মানষে না, আমি মোবাইল টা মারি ফেলাই দিছি। আর এর বাদে এখন কিতা করছে হে নমুনা আপনে, ও, আমার হাসিত আপনে দেখউক্কা, ভিডিও পোস্ট করে ডরায়ও না। নুমান ভাইটায় জিম্মা লইছইন, আরো মানষে কইছইন যে আমরা তারে যত সময় মাফ খাওয়াইছি না মিডিয়ার মাধ্যমে দি। ও নুমান ভাইটা সঠিক মিডিয়া ইটা তারা খানো অনুষ্ঠানও। আর মানুষ এখন তার বাড়িত যাইতরা গাড়ি লইয়া, আপনার হেটিং মল থাকি। এখন আমার বইন ভাগনি আত্মীয় স্বজন সারা উজাত গরম অইছে না। আমি বললাম, ভাত ভাইর লগে এখন মাতি নাই আমি। কালকে তার উপরে মানহানির বা কিতা কেস দেওয়া লাগে, মেট্রোত আমি কেস দিমু। আপনে ও মানুষটার নাম্বারটা নেউক্কা, জি পয়লা নম্বর যে তুই যা একবার তো মানে আল্লাহর জাতর কসম কইলাম, আমি আমার ভিসা ক্যান্সেল অই গেছে করি আমি এবার যাইতাম পারছি না, ভিসা বানানি দিছি। আপনে ওগুটার নম্বরটা পয়লা নেইন। জি। আছে নি নম্বর? জি, জি, আমি যোগাযোগ করি আর হুজুর, কউক্কা আপনে, আমি বুঝি বিষয়টা, হ্যাঁ। হ্যাঁ, ফুল অ্যাড্রেস দিছে, কইছে হরিপুর হেমুদ বাড়ি, তার বাড়ি এখন পাওয়া গেছে, আমার হরিপুরর ভাগিনা দেখু। হ্যাঁ। ভাগিনা মাতাইলে আরো গালাগালি করে, কয় আমারে, আমি তারে দৌড়ানি লইলাম, হে দৌড়ায় কেনে? আমি তার কাছ থাকি মোবাইল কাড়িয়া দিতাম আছিল, ও অনু আর কোন দিন আমি আমার ওখান হাবুলি লইয়া গেছি, বা খাইলো আমার হেঁটি হুজুর, হুজুর, আপনে তো জানইন আমি মাইকে মাইকে সারা কইছি যে আমার 14 সিঁড়ি আছে, আমি যখন যাওয়াই যাইতাম পারি না, বিচার বাকাইয়া। ও জি। ফুয়াটার আমি কিতা করলাম, ওই যে অনু আপনে আইসা জানি না, যখন লাস্ট ওয়াজো। জি। ও ওয়াজর দিনও আমি দেখছি, হে, ও ভারতর বেটি ওগুরে আমারে হাই বানাইয়া কিতা কিতা করিয়া, মানুষে কই চিনছে নি, এগুর ভাই, এগু বড় ভাই ওয়াজ করে, আবু বকর সিদ্দিক। আমি চিনছি হুজুর, আমি তারে বালা চিনছি। আমি ও কথাটা আপনারে কইরাম যে আমি তো আইসুর নাই, আপনে তো দেখরা আমারে দিয়া কিতা কররা বিভিন্ন মিডিয়ার ভারত থাকি লাগাইয়া। আপনার যদি আমার কলিজার লগে মায়া আছে, হাজারো মায়ার প্রমাণ পাইছেন, আপনে ওগুটারে এই মুহূর্তে যে কোনো বিনিময়ে আপনে ফোন করিয়া বলে, "তুই ইটা কিতা লাগি করলে রে? তাইন বইন ভাগনি লইয়া গেছইন, তোরে কিতা করছইন, তোরে ফটো এগুর কথা না করছইন, ছবি তুলতে না। ওখান না কইলা না করি তোর মোবাইল ফেলাইলা, এরা যে বাদে ইয়া ইসলামে করে আমি বেগম বুঝি তাবলা মারছি, মোবাইল ফেলাইছি, বুঝছইন নি?" হ্যাঁ। এখন আপনারে আমি ওখানো কইয়ার বাদে মাতিমু আপনার লগে, আপনে তারে এই মুহূর্তে ও কথা খান কউক্কা যে মানে ভাষা নাই আমার কাছে আর কি। আপনে আমার হাসির থাকবা, আপনে কিতা করছে, হ্যাঁ? হ্যাঁ। আমি যদি বাদ আর বাদ পার কে ওটা লেখিয়া দের, হে ভিডিও দের, অডিও দের, যে শশী পুরী লইয়া হুজুরে প্রেমিকা লইয়া ঘুরলেন, কিতা করলেন, আমি দরগা দিতাম মানে আর জাগা নাই নি, শশী পুরী লইয়া কোনো যাইবা। আচ্ছা। আর আমার আপন রক্তর ভাগনি বইন, বুঝছইন নি? ওটা যে হে এখন ছাড়লো, মানুষে তো তারে আগেও একবার দেখছইন, আমার নিজে দেখতে পাচ্ছি ইনশাআল্লাহ। আপনারে ওখানটা কইরাম, নম্বর যে বুঝিছি, ওগুটা কি তারে কল করিয়া ওগুটারে আপনে ওখান কথা বলেছে, জেলর।